더운 여름 식비 반으로 줄이는 법 빠르게 알려드릴게요. 여름 바나나 하루만 지나도 금방 상하죠? 이거 진짜 꼭 해보세요. 랩 싸서 밀폐용기에 넣어 냉장고 넣어주세요. 보름이 지나도 거뜬해요. 시원한 아이스크림 먹는 듯 달고 맛있어서 애들이 계속 찾아요. 애매하게 남은 고기 내일도 먹고 싶은데 점착실 랩에 소분해서 말아주세요. 랩으로 1차 공기 막아주고 밀폐용기에 한 번 더 막아줘서 냉장 보관하더라도 신선한 고기 먹을 수 있어요. 여름에 양파 쉽게 무르죠? 너무 아까워요. 껍질은 벗기되 뿌리는 살려주세요. 랩 싸서 밀폐용기 넣어 냉장 보관해주면 3주도 거뜬합니다. 한 번에 먹기 힘든 양배추, 심지 제거하고 젖은 키친타올을 심지 부분에 붙여주세요. 수분이 공급되면서 랩핑으로 수분 보존까지 되면 신선하게 오래 보관이 가능합니다. 고추는 꼭지 부분이 잘 상하니 꼭 제거해주세요. 공기에 노출되지 않게 밀폐용기 넣어주면 2주도 거뜬합니다. 방울토마토도 꼭지 제거하고 물기 닦아 밀폐용기 넣으면 일주일 동안 싱싱하게 보관이 가능해요. 저장하고 필요할 때 꺼내보세요.